มา เฮามากินทุเรียนมื้อนี้ อยากกินทุเรียน กินทุเรียนอีกแล้ว พูบ่ค่อยใหญ่เด้มื้อนี้พี่น้อง พูมันบ่ใหญ่ กินจั่งใดก็บ่เบื่อ ทุเรียนก็แพงๆ เนาะ โลละ 170 80 อันนี้หมอนทองระยอง กินคักๆ ไปกินอยู่พุ้นมันแพงเนาะ อยู่พุ้นสองสามพูก็ โอ้ย ตั้งหลายบาท ลองเบิ่งพูนี้ก่อน เอาไว้นี่ก่อน เอาไหม กินให้สะใจ สมกับอยาก เดี๋ยวเฮาสิลองพูนี่ อันนี้อันโลละ 180 เบิ่งพู โอ้ย พูน้อยๆ หนึ่ง เสียใจ ได้พูบ่ใหญ่ เหลือแต่ราคาแพง ซื้อเจ้าหนึ่ง 140 หมดไป 500 กว่าบาท มาซื้ออีกเจ้าหนึ่ง 180 หมดไป 400 กว่าบาท แต่ได้พูบ่ใหญ่ เหลือแต่ลูกใหญ่ โลละ 180 แหม พูน้อยๆ หนึ่ง โอ้ย อันนี้โลละ 140 พูใหญ่กว่า แต่ว่าเบิ่งพี่น้อง ยังเป็นพูกว่า เบิ่ง 180 พูน้อยๆ หนึ่ง กินคือเก่าแล้ววะ โลละ 180 กินอยู่เพชรบุรีโลละ 170 พูใหญ่ใหญ่ เมืองกรุงเนาะ ของแพง จ่มไปก็กินไปคือเก่าล่ะ โมโหหิว โมโหหิวก็กินบ่ได้หลายดอก เริ่มแน่นแล้ว เอาพูใดดี จะเอาพูไหนดี เอาพูนี้ดีกว่าเนาะ เริ่มอิ่มแล้วพี่น้อง มันหิวแฮงหลายนะ มันหิวแฮงหลายแล้วมันเริ่มอิ่ม เบิ่งเนื้อมัน เอิ้นตาพี่น้องกินออนไลน์เนาะ กินออนไลน์นำกันคือเก่าล่ะ กินให้หายอยาก อ้วนตัดไปเลยล่ะ สงสัยสินอนบ่ได้ ฮ้อนใน ต้องให้อ่างเลย สู้บ่ไหว เหลือส่ำนี่ กระเพาะบ่รับ โมโหหิวสู้บ่ไหว พอแล้วพี่น้อง เหลือส่ำนี่ล่ะ มาทักทาย แค่นี้ล่ะจ้า เจอกันใหม่เนาะค่ะ บ๊ายบาย